নমস্কার গিরিগিথানি হাবিরে। আজি আমি ওবিসি কমিশনে আছি। আমার লগে আছে আমার সম্মানিত আমার BMDC vice chairman Samarjit দা গিরক আছে। গিরক নিয়ামপা দায়িত্বশীল মানু আগো। আজি যেহান আমার যেহান সংকটহান আছে, যে আগে যেহান আমার সংকটহান আছিল, মণিপুর সরকারর লগে যেহান আমার আছিল, আমার বিষ্ণুপ্রিয়া মণিপুরী আমার আইডেন্টিটি নিয়া, আমার নমেনক্লেচার নিয়া, সেইম ইস্যুহান আমার এবাকা আছে গিরিগিথানি। এহান নিয়ামপা চেকচিল্লু বিষয়হান, আমার সমাজে অনেক সংগঠনে হারপাসি, হারপেয়েও সমাজরে এহান অবগত না করুয়া আছে তানু। তানু লুকিয়া, তানু কিহান মনিয়া, কিহান ঠেঙসি মাতে নারতাঙাই। জাত এহানর আইডেন্টিটি নিয়া অমাটিক মানে অবহেলিত ইয়া যে সমাজরে আধারে থইয়া যে দাপা আহানে চলেছি। মি যদিও নাং ধরুরি আমার বুজন যে সংগঠন মহাসভা ধরি, তানু হারপাসি, তানুর নাঙে মা চিঠি আহান গেছেগা গিরিগিথানি। মাঝে আমার বিএমডিসির আমার চেয়ারপারসন ওরা গেছেগা, কিন্তু তানু সমাজরে অবগত না করুয়া আছে গিরিগিথানি এ বিষয়ে। আজি আমার বিএমডিসির আমার ভাইস চেয়ারম্যান গিরকও আছে, তার স্বয়ং হার নাপাসে যে বিএমডিসি এহান পাসে, তাই আয়া নিজেই আজি মাঝে যোগাযোগ করিয়া তার মাঝে এহান বিষয়ে তার চিঠি আর তার লেটার আমি পেইল, আমিও পেইলাং, আমি আনলাংগা, আমি সোর্সেত্ত পেইলাংতা গিরিগিথানি। হানতে এরে ওবিসিহান কিতা হুদ্দা মহাসভার কথা ওই পেইতাইহান গিরিগিথানি, বিএমডিসির চেয়ারপারসন গিথানি গদ্দলা এহানর ফেসিলিটিহান পেইতাইহান? সমস্ত সমাজ আহানর হান নাই, এহান আইডেন্টিটি আহান নাই। বারো এহান অতি দুর্ভাগ্যজনক জিনিসহান, আমি যে পরিচয়হানলো, যে আইডেন্টিটিহানলো আমি আজি ঙালসি পালসি, ও আইডেন্টিটিহানর গজে কুম্পেরা অবজেকশন তুলানি, এহান কতি মানে মাতিয়া লাভ নেই, কতি সবল ব্যাপার, আমার এহান তিকপেল ব্যাপার গিরিগিথানি। আর এতালো কি সমাজরে না বাগে আধারে থইয়া আমি আগত উস্তাদি করানি থকতা গিরিগিথানি? এহান তো অনুচিত নাই নিয়ামপা। আজি যদি আমার এর আইডেন্টিটি যদি কোনো ধরনের যদি ইস্যু আহান অইলে আজি আস্তা জাত এহান আমি কুরাঙিতাঙাইতা। আমার কি দুরবস্থা অইতই তা গিরিগিথানি। আজি দেহরাই তুমি চারিওবারাদে হাবদে কি পরিবেশ আছে। আজি আমার লগে ঔসাদে ঘটনা আহান অক বুলিয়া হাবি মনিতারা হান না কিতা গিরিগিথানি? মিছাতেই মাততু গিরিগিথানি। হানতে মি হাবিরে রিকোয়েস্ট করুরি, যে যে সংগঠন এবে মাঝে পাসি দে মি পয়লা মাতিং, যেমন chairperson Bishnupriya Manipuri development council, বারো president Bishnupriya Manipuri United youth organisation. United youth organisation, যদিও তানু আমার সমাজ এহানর বানা পেয়া যদিও সংগঠন হংকরেছি, তানু সমাজরে অবগত করুয়াই থকসিল। এতা খেলেইল ব্যাপার নাগই, এতা রিসার্চর ব্যাপার। ঔদিন দিনে হাইকোর্টে, সুপ্রিম কোর্টে, ওবিসি কমিশনে আমার মানে রিসার্চ করিয়া, উতার মানে এফিডেভিট দিলাগা আর উতার কাউন্টার দিলাগা আর আমি বিষ্ণুপ্রিয়া মণিপুরী জাত এহান আজি স্যার নাং পালে আমি স্যার আমার আইডেন্টিটিহান আমি উবা করে পারে এতা। এতা খেলেইল ব্যাপার থাং গিরিগিথানি, এরে আঁকা অসান। এতা খেলেইল ব্যাপার নাগই, এতা রিসার্চর ব্যাপার। এবে মাঝে থাংনাত আছে নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা central committee. Central committee কই আজি বিয়া না জানাসি কোনো সমাজরে না বাগিলা। আজি আমি সমাজ ধরে দি আমি সমাজর গা আমি আটি, আমি হার নাপাসি গিরিগিথানি। একরকম নেক্সট হারপেইক নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা আসাম স্টেট কমিটি। সেই গিরিগিথানি কতিহান, এর মাঝে যুব পরিষদরও নাং নেই। যুব পরিষদরেতে এর মা নাং, যেতাই যুব পরিষদে এরে সেন্ট্রাল ওবিসি আনলো বা ওবিসি আনলো আটটারা, ও যুব পরিষদ ইয়ারি নেই। আজি আমার দায়িত্বশীল মানু আমার BMDC vice chairman Samarjit আছে। আজি ভাইস চেয়ারম্যান আমার যে সরকারি অর্গানাইজেশন, যে আমার সরকারি যে সংগঠন আছে বা আমার যে পলিটিক্যাল যে সংগঠন আছে, ঔহানর দায়িত্বশীল মানু আইবি হার নাপাসে গিরিগিথানি। আর সমাজর সাধারণ মানু কিসাদে হারপেইতাঙাইতা? আজি যদিও এরে তানুর এরে লুকানিহানর কারণে যদি সমাজ এহান যদি ভুক্তভোগী অইলাঙইস, আজি যদি আমি যদি আইডেন্টিটি ক্রাইসিস অইলাঙইস, এহানর জিম্মেদারি তানু লইলাইসতা? তাহলে চরে চরে দে মনীষ ঠাকুরাত ধরেছে গিরিগিথানি। আজি আমার ইমা বিষ্ণুপ্রিয়া মণিপুরী আইবিএমও আজি তোমার যে লগে লগে আমি সোর্সেত্ত হারপেইলাং। আমি তো তাহলে আহি থসি আনতে গিরিগিথানি হারপেইলাং, হারপেয়া এরে আমি চিঠি আনো নিয়ার, আমি হানো রিসার্চ করি এবাকা হানো কাউন্টার এফিডেভিট আনতে না লাগতো গিরিগিথানি। আমি রিপ্লাই আন 7 ডেজ। অলরেডি 6 তারিখে চিঠিহান ইস্যু অসে হান, আজি অইলে তাই প্রায় 8 তারিখ করছু। 13 তারিখ। সরি, আজি কয় তারিখ অইলে না? আজি তে তো আজি যে, সরি, তারিখহান পাহুরলু মি গিরিগিথানি, আজি 8 তারিখ পরে খুব সম্ভব। হানতে অলরেডি মানে টাইম গিয়া হত আছে। আমার তো মাত্র হাতে 3ত্ত 4 দিন হাতে গিরিগিথানি। এই 4 দিন, 9 তারিখ আজি। খাল করি গিয়ে 6 তারিখ আর 9 তারিখ আজি। 3 দিন না মাত্র গেছেগা, 7 ডেজ। আর 4 দিন মাত্র বাকি হাতে। এই 4 দিন আমি রিসার্চ ওয়ার্ক করি, এহানে গজে আমি এফিডেভিট জমা দেনা কত চ্যালেঞ্জিং ব্যাপার আহান। আমি এর সময় যে আমার 3 দিন আমার ওয়েস্ট করলা, এহানর কা যে যে গিরিগিথানি অলরেডি আগে হারপাসি, উতাই যে সমাজরে না বাগাসি, আমারে না বাগাসি, আমার জাতর ইন্টেলেকচুয়ালরে না বাগাসি, ঔতা জিম্মেদার, ঔতারে 3 দিন এহান ওয়েস্ট করে দেনার কা, মাং করে দেনার কা বুলিয়া, তানু জিম্মেদার গিরিগিথানি। হানতে মি আমার BMDC vice chairman গিরকরাংত আমি খানি দিয়াক চুটি খানি হুনিক, গিরকেও দায়িত্ব লইয়া আছে, গিরকরে ধন্যবাদ। গিরকে যদিও আমি BMDC vice chairman বুলে তার সামাজিক সংগঠনও নাইলেও কিন্তু আমার পলিটিক্যাল সংগঠন নাইলেও তার জাত এহানর দায়িত্ব আছে, তার নিয়াম তা হারপেয়া আছে গিরিগিথানি। আমি তারাংত দিয়াক চুটি হারপেইক গিরিগিথানি। ম্যাডাম। নমস্কার। মি লগে আমার নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ আসাম রাজ্যিক কমিটির সাধারণ সম্পাদক হিসাবে মোর আখানেই কথাহান ইলতাই, বিষ্ণুপ্রিয়া মণিপুরী ইস্যুহান আগরহান নাগই, সংস্থাহানরহান নাগই, যাহাতে আমার যত সংস্থা আছি, যেতা যেতা এ কাম এহানাত রিলেটেড আছি, কমিশনে যেবাকা হিয়ারিং অছিল, উপেত যেতা যেতা আহেছিলাং, ঔতা হাব্বি আকসাদে বইয়া, হাব্বির মত আকখানলো, যাতে সরকাররাং এহান আমি প্লেস করে পারানি, আমারাং যাতে পিছেদে প্রশ্নবোধক নাহানি। এবাকা বিষ্ণুপুরিয়া বুলিয়া যেতাই কমপ্লেইন করলাগা, তানু হয়তো দুর্ভাগ্যবশত আমার ঠার এহান টটরতেও পারে। আমি তানুরে আমার বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া তানুরে আমি গণ্য না করানি, কারণ তানু সবসময় বাধা দিতারা। ঔহানে এ বিষয়ে তা হব্বাকো আমার আইবিএম আছি, যুব পরিষদ আছি, যুব পরিষদ হমানি থকছিল, কিন্তু আজি অফিস আইয়া যে অফিসার ঔরাং যে চিঠিহান পেলাং উপেত যুব পরিষদর নাংহান নেই, ঔহান কিন্তু হবা নাও লাগের সায়া চেইলে, কারণ তানু অনেক দিনেত্ত করি এহান করিয়া আইতারাহান, তানু এপেইত অবদান ইয়াম্পা আছে। যে যে সংস্থায় কাম এহানরকা বুলিয়া আগুয়াই আইতারা, উতা হাব্বির লগে তিলইয়া বইয়া যাতে য়ারি আখানাত যাগা, কারণ আমি হাব্বি বিষ্ণুপ্রিয়া মণিপুরী। আমি অন্য কোনো, আমি হার নাপাছি, এই ইস্যুহানাত আমি আখানাত আকপেই উবানি লাগতই। এহানেই মোর আহ্বানহান, আমার সমাজর যত সংস্থা আছে, তা হাব্বিরাং মোর অনুরোধহান, আমার জাতর প্রত্যেক মানুরাং কর্তব্যহান এহান যে আমি বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া আমার পরিচয়হান ধরতে, এহানেই আমার উপযুক্ত সময়হান। মহাসভায় খানি প্রিপারেশন করতারা বুলিয়া আমি খবরও পেলাং। মহাসভার লগে অন্যান্য যত সংস্থা জড়িত আছে, তানু হাব্বি আকপেই বইয়া আলোচনা করিয়া জিনিস আকখানলো প্লেস অক, ঔহান অইলেগা আমি সফল অ পারতাঙাই গিরিগিথানি। এহান মোর কথা। ঠিক আছে, ধন্যবাদ গিরিগিথানি। তে এহানর কাবে বাকা দিন রাতে বা তে নাগন যে কাম করানি লাগতই। আমার জাতর পরিচয়হান, আইডেন্টিটিহান আমি বা রক্ষা করানি লাগতই। এহান বহুত ডাঙর চ্যালেঞ্জিং পিরিয়ড আহান আমার তাই ফুলগা। তার এ বিষয়ে আর নাও মাতুরি। তে আশা করি সমাজর আমি ভরসা আমার প্রতি থই। আমি হাবিয়ে তুলি, আমি যেতা দায়িত্বশীল মানু আছি, হাবিয়ে তুলি আমি কাম এহানর আমি ফেস করতাঙাই গিরিগিথানি। হাব্বি নিশ্চিন্তে থাইক আমি গিরিগিথানি। মে নিজর গারির মাঝে সচেতনতা আনিক, জাগরুকতা আনিক, যাতে এহানর প্রতি দরদি আহান থইয়া চলিক গিরিগিথানি। ধন্যবাদ, নমস্কার হাবিরে।